ఒకప్పుడు నేను గాజులు అమ్మేదాన్ని. ఈరోజు ఆ పనిగా బయటికి వెళ్ళాను. కానీ నా దగ్గర 30 రూపాయలు మాత్రమే ఉండే. ఆ డబ్బుతో పెట్రోల్ పట్టించాను. ఆ పెట్రోల్ అయిపోయింది. తర్వాత నేను బండి స్టార్ట్ చేస్తున్నాను, అది స్టార్ట్ అవ్వలేదు. ఎవరో నాకు తెలియదు. వాళ్ళు దారిన పోయే వ్యక్తి వెనక్కి వచ్చి 50 రూపాయలకి పెట్రోల్ పోసి బండి స్టార్ట్ చేసి, నేను తిరిగి మీ డబ్బులు మీకు ఫోన్పే వేసేస్తానంటే కూడా అతను వద్దు వెళ్ళిపోమ్మా అన్నారు. అదేవిధంగా ఒక అడుక్కునే అవ్వ భిక్షా పని చేస్తుంది. ఆమె నా దగ్గరకు వచ్చి 2 చాక్లెట్లు ఇచ్చినప్పుడు నాకు కంట్లో నీళ్ళు వచ్చి ఫస్ట్ గుర్తొచ్చింది అమ్మవారే. చెప్తా ఉంటారు కదా, మనం ఏదైనా మంచి చేస్తే మనకి ఏదో ఒక రూపంలో వచ్చి ఆదుకుంటారని. మరి ఆ దైవాళ్ళు ఈరోజు వాళ్ళిద్దరనే నేను చెప్పచ్చు. ఎవరైనా అమ్మవారు